హాయ్ హలో సౌజన్య సలిన్వన్ ఛానల్కి స్వాగతం అండి. ఈరోజు నేను మునగాకు ఫ్రై తయారు చేస్తున్నాను. అది ఎలా ప్రిపేర్ చేసుకోవాలి ఏంటనేది ప్రాసెస్లో చూద్దాము. ఈ విధంగా ఫ్రెష్గా మునగాకుని 3 టైమ్స్ నీట్గా మంచి ఉప్పు నీళ్ళలో కడిగేసానండి. కడిగేసి మంచి ఒక చిన్న టీ గ్లాస్ వరకు నీళ్ళు వేసుకోవాలి. ఆ తర్వాత కొంచెం సాల్ట్ వేసుకుందాము. ఆకుకు సరిపడా సాల్ట్ వేసుకున్నానండి. ఇప్పుడు మూత పెట్టేసి ఒక్కసారి ఒక 5-7 మినిట్స్ వరకు దాన్ని బాగా మగ్గనిచ్చేసి వాట్ చేసుకోవాలండి. ఆకుని చూద్దాము ఎలా చేయాలి ఏంటనేది. ఇప్పుడు నేను మూత పెట్టానండి. మూత పెట్టేసి నేనేం చేశానంటే స్టవ్ వెలిగించేసి ఒక 5 మినిట్స్ వరకు మీడియం ఫ్లేమ్లో దీన్ని బాగా మసలనిద్దాము. మసలాక దీన్ని వాట్ చేసుకోవాలన్నమాట. ఇప్పుడు మునగాకు బాగా తుక్కుతుక్క ఉడుకుతుందండి. ఇప్పుడు ఈ మూమెంట్లో ఉన్నప్పుడు మనం వడపోసుకుందాము. ఉప్పు అంతా పట్టి ఉంటుంది ఆకుకి. ఎక్కువ ఉడకనివ్వద్దు, జస్ట్ అది కొంచెం అంత పసరెళ్ళి వరకు పోసేసుకుంటే మంచిది. ఈ విధంగా వడగినెలో నేను వడపెట్టుకున్నానండి. ఇప్పుడు మనము కొంచెం సేపు ఆరనిద్దాము. ఆరనిచ్చేసి మనం ఏం చేద్దామంటే తాలింపు ప్రాసెస్ పెట్టుకోవడమేనండి. చాలా మంచిదండి మునగాకు, చాలా హెల్త్కి చాలా మంచిది. కంపల్సరీ వీక్లీలో వన్ టైం అన్నా మునగాకుని కంపల్సరీ మీ డైట్లో చేర్చుకోండి. చాలా మంచిది మునగాకు, చాలా మినరల్స్, విటమిన్స్ దీంట్లో చాలా, కంటికి అయితే చాలా మంచిదండి ప్రత్యేకంగా. ఇంకా చాలా మంచిదండి. కంపల్సరీ నేను ఇది ప్రిపేర్ చేస్తాను. నాకైతే దొరికినప్పుడల్లా, అవైలబుల్ ఉన్నప్పుడల్లా తీసుకొచ్చేసి నేను ఎక్కువ రేట్ ఉన్నా సరే తీసుకొచ్చేసి దాన్ని నేను ఇది చేస్తాను అన్నమాట. కంపల్సరీ తింటాను, పప్పులో కానీ ఏదో ఒక రకంగా తింటాను అన్నమాట. నూనె వేసుకొని ఆవాలు జీలకర్ర వేసుకుందామండి. ఇప్పుడు మనం బాగా వేగనివ్వాలి. ఇది మీకు కూడా దొరికినట్లయితే తింటా ఉండండి మునగాకుని. విలేజెస్లో అయితే ఎక్కడ పట్టిన మునగాకు చెట్లు ఉంటాయి కాబట్టి విరివిగా దొరుకుతూనే ఉంటాయి. కాబట్టి మన సిటీలలో ఈ మునగాకు దొరకడం అనేది చాలా కష్టము. ప్లస్ ఎక్కడో రేరుగా దొరుకుతూ ఉంటాయి. ప్లస్ వాటికి అవి దొరికినప్పుడే తెచ్చేసుకోవాలన్నమాట. ఇప్పుడు తాలింపు అంతా వేగిపోయిందండి. ఇప్పుడు మనం మునగాకుని వేసుకున్నాము. ఎక్కువ వేగనియద్దు తాలింపు మరి నల్లగా. ఒకసారి కలుపుకుందామండి. ఇప్పుడు ముందుగా ప్రిపేర్ చేసుకున్న పొడి కారం వేసుకుందామండి. పుట్నాలు ఇవి వేసాను, పట్టాను. ఇది కూడా నేను వీడియో చేసి పెడతానండి. నేను పొడి కారం ఎలా తయారు చేసుకుని, కొంచెం కొబ్బరి ముక్క వేయించేసుకొని, కొంచెం పుట్నాలు కూడా వేయించేసుకుని, వెల్లిపాయలు, కొంచెం 2 రెమ్మలు చింతపండు, ఎండుమిరపకాయలు వేయించేసేసుకుని పొడి కారం కొట్టేసుకోవాలండి. దీంట్లో బాగుంటుంది, చాలా టేస్టీ ఉంటుంది అన్నమాట. ఇది మీకు ఇంకా ఇష్టం ఉందంటే వేసుకోండి, ఎండు కారం కూడా వేసుకోండి. నాకైతే కారం సరిపోతుంది. అంతే అండి, చాలా సింపుల్. మనకి మునగాకు ఫ్రై చేసుకోవడము చాలా మంచిదండి. మునగాకుని కంటిన్యూగా తింటూ ఉండండి, హెల్త్ని కాపాడుకోండి. అంతేనండి ఈరోజు వీడియో. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ.